ยังบุญนีนอนาคตตะกี้กัดตู้ในประเทศฝรั่งนั่นไงคะแนนรัฐบาลมาวินติได้เมียสัวบ่อนสไรไม่บ่อนสไรสุขสบายอ่ะบ่อนหึบ่อนสไรสำนางเติบพอดบ่อนในในในเดย์ดิดิภ្នែកសភ្នែកខ្មៅភ្នែកក្រហមដែរហ្នឹងបានប្អូនស្រីទៅនៅកាណាដាដល់អរគុណច្រើនហើយបានប្អូនស្រីចូលគាំទ្របាទអញ្ចឹងចិត្តបងហ្នឹងក៏មិនខុសពីប្អូនស្រីដែរទេបាទកតស៊ូមកក៏យូរហើយអត់បោះបង់រឿងប្រទេសជាតិក៏យើងតស៊ូអស់មួយចំនួនទៅមួយចំនួនអញ្ចឹងរឿងប្រទេសជាតិគឺរឿងធំណាយើងអត់មានមកប្រកាន់ធ្វើអញតស៊ូមករយៈពេល 2-3 ឆ្នាំហើយនឹងនៅតែហ៊ុនសែនកាន់អំណាចមិនមែនទេអ្នកណានិយាយអញ្ចឹងសារពួកណាបកប្រជាជនទេអញ្ចឹងនៅលើលោកកៃនេះមានអីថឹកថេរទេអញ្ចឹងរឿងប្រទេសជាតិគឺរឿងធំហ្នឹងអញ្ចឹងក្នុងនាមយើងប្រជាពលរដ្ឋខ្មែរគឺយើងទៅដល់ទីណាក៏ដោយក៏យើងត្រូវចូលរួមបញ្ហាសង្គមឈឺឆ្អែរឿងប្រទេសជាតិដែរអាហ្នឹងតាមខ្ញុំគិតអញ្ចឹងបុណ្យនីហ្នឹងវាតាក់ទងនៅក្នុងការដែលតឡាការបរាំងគេកោះហៅបាទតឡាការបរាំងគេកោះហៅមិនតែឈឺអីទេបានតែវាធ្វើជាលេះអីថាដួលថាអីទៅកុំឲ្យអាប់តៃក្នុងវាផ្ទុះកុំឲ្យយួននៅស្រុកខ្មែរហ្នឹងកុំឲ្យវាផ្ទុះបាទអញ្ចឹងបុណ្យនីហ្នឹងទៅដេកពេទ្យនៅស្រុកបលាំងទៅដេកពេទ្យនៅស្រុកបលាំងហ្នឹងចេះទៅអើអើបុណ្យនីគាត់មានជំងឺដែរបាទវាតាក់ទាញនៅអាគេកោះហៅផងវាតាក់ទាញតែជំងឺនឹងផងបាទបានតែយើងយកមកគិតមើលយើងយកមកមើលអេក្រុមគូសាហ៊ុនសែនហ្នឹងគឺសម្រាប់ខ្មែរច្រើនណាស់ហើយទៅដល់ប្រទេសបារាំងបាទហើយយើងដឹងហើយហ៊ុនសែនគាត់ប៉ណ្ដឹងលោកប្រធានចង់ឈ្នះលោកប្រធានប៉ណ្ដឹងនៅតុលាការប្រទេសបារាំងចាញ់លោកប្រធាន2ដងហើយបាទមិនប៉ណ្ដឹងចាញ់ហើយនឹងឲ្យហ៊ុនសែនរួចខ្លួនទេមែនទេណាបងខ្មែរយើងបាទអញ្ចឹងឲ្យបងខ្មែរយើងឲ្យយល់ដឹងអញ្ចឹងបើតាមខ្ញុំគិតបុណ្យនីហ្នឹងទៅដេកនឹងពេលនឹងប្រទេសបារាំងហ្នឹងតាក់ទងនឹងនយោបាយផងតាក់ទងនឹងជំងឺផងអាហ្នឹងតាមតែខ្ញុំយកមកគិតទេបាទអាហ្នឹងទី1ឥឡូវខ្ញុំឲ្យបងប្អូនខ្មែរយើងបាទមែនក៏អីបងចាំនេះអាហ្នឹងដូចយើងទុតិយខ្ញុំមកតាមដាននយោបាយខ្ញុំយកមកវិភាគអញ្ចឹងយើងយកមកវិភាគយើងយកមកប្រៀបធៀបចេះអាយើងមកប្រៀបធៀបងាយប្រៀបធៀបងាយឲ្យបងប្អូនខ្មែរយើងឲ្យបានយល់ដឹងអ្នកនយោបាយហ្នឹងមិនមែនដូចរាសមិនដូចយើងរាសពលរដ្ឋសាមញ្ញទេបាទអ្នកនយោបាយទៅណានីមួយៗហ្នឹងគឺតាក់ទងរឿងនយោបាយទាំងអស់បាទអាហ្នឹងគាត់តែខ្ញុំចង់ជម្រាបប្រាប់បងប្អូនខ្មែរយើងឲ្យយល់ដឹងកុំគិតមកប្រៀបធៀបដូចយើងជាប្រជាពលរដ្ឋសាមញ្ញអត់មានទូរទីអីចឹងណាបាទតែយើងមកប្រៀបធៀបចឹងខុសហើយចឹងផ្នែកដឹកនាំប្រទេសតាក់ទងរឿងនយោបាយបាទអាហ្នឹងអញ្ចឹងឥឡូវអេឥឡូវខ្ញុំនិយាយកផ្លែងទេមិនបាត់តែកផ្លែងក៏វារឿងពិតតែរឿងពិតបាត់តែនិយាយមករឿងមករឿងកផ្លែងអញ្ចឹងដំណាក់កាលនៅពេលនេះគេកោះបុណ្យរនីមួយហើយធានាទៅប្រដីបរាំងគេកោះបុណ្យរនីមួយទៅដេកពេតនៅបរាំងហើយបាទមិនដឹងជាដេកពេតដំណឹងអីយើងក៏អត់បានដឹងគេអត់គេក៏អត់ផ្សាយព័ត៌មានមកដែរបាទយើងអត់ដឹងទេបាទដឹងថាបុណ្យរនីឥឡូវក៏ប្រកាន់នៅបរាំងបាទអញ្ចឹងជំហានទី1ជំហានទី2គេត្រូវកោះហ៊ុនសែនបាទជំហានទី2គេត្រូវកោះហ៊ុនសែនអាហ្នឹងដែរខ្ញុំអសារនិយាយយើងថាហ៊ុនសែនគេអត់ផុតត្រាក់គេអត់ផុតនឹងត្រូវគេកាត់ទោសទេអីរំលីលទ្ធិប្រជាធិបតេយ្យសម្រាប់ខ្មែរច្រើនណាទទួលផែនការពីយួនសម័យក5ណាបាទឥឡូវបងប្អូនខ្មែរយើងចង់ដឹងព័ត៌មានច្បាស់ខ្ញុំនឹងឲ្យបងប្អូនខ្មែរយើងស្ដាប់លោកប្រធានតិចបាទលោកប្រធានសំណងស៊ីលោកគាត់នៅបរាំងហើយលោកប្រធានជាអ្នកនយោបាយកម្ពុជាបាទអ្នកតស៊ូអញ្ចឹងបើមកស្មៃយើងមកស្ដាប់អារឿងហ៊ុនសែនហ្នឹងនៅក្នុងខែ10ហ្នឹងគឺតុលាការបរាំងគេកោះហៅហើយបាទគេកោះហៅឲ្យហ៊ីងប៊ុនហៀងបានតែវាតាក់ទងនឹងហ៊ុនសែនហើយគេកោះហៅនៅដំណាក់កាលពេលនេះមិនមែនទេបើមកស្មៃយើងមិនមែន
มันเอาเกะก็หายหายนั่งไอ้จังไตกับบ้านไอ้มันไตกับบ้านแม่นี่แม่นี่แต่เกะก็หายไตไตกับไตเลยบ่าบ่าบ่าจังคือเกะบ่าวสายบดากาจะต้องนั่งเรื่องนั่งคือเรื่องเพียรแหวกกรรมจังไปพบโลกเกะสอบอ่ะสอบอ่ะเกะไปพบโลกเกะก็ปองเบาสมาร์ดเรื่องเพียรแหวกกรรมเรื่องพบหลับใบประกอบหลับใบนะบ่าจังคือเกะก็หายไอ้หิมุนเฮงไอ้หุยเบสต์ในขนมแค่ตัวละในตำนานการจงกรวยนี้เหมือนแม่นี่นะยงปราบแต่ระบบคุณแซนนะเปรียบเทียบโดยใจคุณแซนนี่ก่อนหนึ่งมีอำนาจดำไปในขนมชูกระดาปะปะเชียจนมีอำนาจมากำเรียมปะเชียบรอดขมายังเตจอัดมีอำนาจแต่จะมวยอันตรายได้จังคุณแซนนี่บ้าไปยืนเปรียบเทียบในเลือดชาอันตรายนะคุณแซนนี่อันมีอำนาจเปรียบเทียบโดยใจบ้าโดยใจจังฉบับอันตรายชีวิตก็คือตามวิธีวิธีฉบับนั่นแต่ตลาดการอันตรายชีวิตโดยลูกประเทศมีนซะถ้าตลาดการอันตรายชีวิตจริงในการให้คือประเทศขมายยังดูยังใหญ่ประเทศขมายยังยังมีนักการเปลี่ยนไทยใบตลาดจังประเทศขมายยังคืออันตรายชีวิตมีนซึดลูกใดมีนซึดแต่ประจบอำนาจมีดังนอนประกาศการรบลูกสิบหนุกมาอ่านนั่งกรองในขยมไปหุ่นแฟนนั่งอ่ะจังยังมือคืนสัญญามวยด้วยลูกประเทศไทยด้วยลูกประเทศคนมีภาษาจังคนแท้อะไรบนนี้นึกแต่กิคอดเอ้ยดังแต่กิแข้งในประเทศฝรั่งไงแม่ปีนี้นั่นก็ได้กัดด้วยจังบนนี้กิแข้งในประเทศฝรั่งไงยังกรอนลูกประเทศกับเพลาองท่าคนแซนไอ้นึงตลากาก็หายไอ้หรือมวยเอกัดด้วยนึงมาเมื่อปุ่นได้ได้มาเมื่อปุ่นในประเทศฝรั่งเราเป็นกิจจับล้วนบ้านในขนมยงกรานยงกรานปรับยงกรานปรับประโยชน์แต่อย่างนี้ในขนมกาได้เคลื่อนเตะบ่บอกมาเยอะบ้าไปขยมในใจตรึกก็โยเตอร์บ้าไปขยมในใจข้อก็วัดจับบ้าแต่สำคัญคือขมายังรวมเนี่ยบ้ารวมเคลียเนี่ยที่ประเทศเทปไตยกรุ๊ปคณะปะประชังบากรุปเพื่อกี้ได้ยืนเนี่ยสลันยุดทอยืนรวมเนี่ยบาปจังคนแสนกรอนักยมในเย่ทาปฏิคไม้คือมีนสุดบาปฏิคไม้คืออันตรชิดมีนสุดหลุดใดจังในแค่ตุลานั้นคือตลากาเกกัดตุ๊กไอหิงมันเฮงอหุยประสัดไปเตะตรงนุ่งคนแสนบาดยังคนสายต้องเจียดพอตั้งกิกหากิกซานั่งไงบาดกิกซานั่งคือวิเตะตรงแถวหน้าคนสายต้องเตะตรงเธอรถหาเตะตรงสำหรับขมาเตะตรงกุมลีละทิปเจียทับไตในปฏิขมาอย่างจังปฏิขมาอย่างนั้นคืออันตรายชีวิตเกิดดักถ่ายการรอบปอนเลียนนะมารอบปอนเลียนโดนล่าอันตรายชีวิตคอมเพลงหมอดำดำชื่อและที่ไปเชียร์ทั้งประเทศนั่งสับขมายนักกีฬาไล่ลุยรอบปอนเลี้ยนนะมอเรียบจำกาบชนาสนามกายสบายนะบ้านจังเนี่ยเองมอรมลีและที่ไปเชียร์ทั้งประเทศอันตรายจิตเกียรติเอาดูคุณนี่บ้านจังเนี่ยบ้านยำถาบบขมายยังต่อสู้ประเทศขมายยังรอดยังวิตเนียนไตเต้บ้าไปยังเลือกย่อมามือเตะตอนเรื่องนโยบายนั่นเลยชาอันตรายจิตไปพบโลกกิความโตรลูกประเทศซ้ำนักซีความโตรกันหนักปะสังคูเกียรติไปพบโลกยังคุณแซนยังไงสลับนโยบายอ่ะนะนโยบายปราชัยอ่ะนะบ้านยังเมื่อคุณมาในเตือนนาปราชัยนั่งเตือนนามาหมกเรียนนั่งบ้านอยู่รอดใจไอ้กกเจนบ้านกกเจกกเจช้อนนั่งอยู่รอดใจเตะมวยนั่งเตะมวยช้อนนั่งสดเลยนาจูบใบบุญรอยกรมหุ่นใบบุญเรียนกรมหุ่นห้าหกสับกรมหุ่นแปดสับมารอยกรมหุ่นนั้นช้าละบ้านจังบ้านยมมาซานอะไรนะบอกทำไมยังเฮ็ดไอ้บ้านปฏิฆไม่ยังสมัยมันสลับได้อยู่บ่ายเยอะปฏิฆไม่ยังตีมือเฮ็ดไอ้บ้านปฏิฆไม่ยังจูบไปบัดใส่ตะไคร่บอกทำไมยังอ่อยยลยมมาเลือกยมมายัยไปเรื่องจะตองใส่ตะไคร่ไปใส่ตะไคร่ปฏิฆไม่ยังไงมาเยิ้งเตรียมเบียงการอนุกรุปุ่น EPA ถ้าเกิดการ EPA ต้องมาเพย์เพื่อไง
อีกอย่างเป็นสอการอนุกรุปุ่นนั่งวิแทบสับเพรียดให้ไอ้บ้านปฏิฆมายืนนั่งเงี้ยจูบอีบัตเซตกันน่ะบอกว่าฆมายืนเนี่ยบอกว่าฆมายืนมันไปอยู่อะไรนะอีกอย่างคือจมน้อยตีมวยคือใส่จมน้อยตีมวยยืนไกลแต่ฟื้นครูนั่นหล่อฟื้นครูนั่นหล่อนั่นคือริรัฐาปิดบ้านริรัฐาปิดบ้านนั่งยืนเรียบจำกาบอชนาทนั่งไอมาเอาเมียนสไลตรมตรียุติทออันนั้นบ้านอันตรายเกี่ยวกับตัวสกอลบ้านตาอันตรายเกี่ยวกับตัวสกอลบอบนั่งปฏิเชียนนั่งวิอัตรายทนกรรมกี่รีบ้านแต่ยังโยมมือคนใส่เลือกอาคนมาในต้องเลือกแต่งพลันกันนะปะปะช่างแต่งพลันในอัตเตยขนมกันนะปะปะจีจุนบ้านตอนจังรถบ้านเขาจะบ้านบ้านเวเนยขนมกาได้อันตรายเกี่ยวกับรูมเนี่ยดะสเปียร์กรุบตื้อกรุบจรอหอยังต้องยำท้านะบ่บ่ขมายิงอ่านนั่งได้แค่ว่าซาในเย่ยำท้าบ้าเปย์รถบ้าข้อฉบับหรอบ่ข้อฉบับเฮ้ยนะรวมจักรในสกมายิงนั่งไงบ้ารวมจักรข้ออ้ายรวมจักรใบเชิงนั่งไงก็ข้อฉบับได้ก็กี่อสังติงได้บ้านก็คือสังติงนั่นจึงคือสำคัญคือนิยูรันตรัยสำคัญคือรีรัฐาไปบ้านนะครับบ้านเปล่าไปรีรัฐาไปบ้านไปเขาจะบ้านนิยูรันตรัยเขาจะมาไปจึงตีฟ้านะตรอกมาเยอะนึงบรรยากาศนะตรอกมาเยอะนึงคือไปเขาจะมาแก่จะให้บ้านปฏิกิริยาไงนึงเนียนตีฟ้าน่ะเคยบอมโอนมายังฟอมองเคยเนี่ยกะเสกกะเสกกรรมไม่ถืออะไรบ้านพ่อไรสเปย์ก็เอาสเปย์เองเคยเนียนตีฟ้าน่ะบาสไปกระดาวขัดนายนั่งคืนเงินตีสายอันนั้นไปแจ้งต้องหรือบอกนั่งไปข้องฉบับแต่หรือบอกไปข้องฉบับให้ผลในกิจกรรมในประเทศนั่งก็ไปข้องฉบับได้เกี่ยอัดใส่ติงเกี่ยอัดใส่มารอซีจะมวยเต้ยังมาบอกมาจังอ่อยยุลปีนโยบายอ่อยยุลปีฉบับพันธนาคารก็มาไล่ตามแต่อันนี้อยู่รอนไตรแจ้งมวยในยีเบาเยื่อหนังผู้นั่งเบาเยื่อตาย้อมไหมบาดำไปใบตัวลานจะกรมปารีจีฉบับระบบมาเยื่อบาดจนกลายนั่งองกาสหประชาชาติตัวแรกขอกลายนั่งจอหัตเลขาอ่านนั่งไงอ่านนั่งไงได้ได้ขยมในเยื่อถ้าหนักกาปีนี้กี่ก้าวหาบุญบ่าอะไรนั่งกี่ก้าวหาบุญบุญในปรังนึกน้องแค่นับกี่ก้าวหาคนแสนจะได้บ่าจังอนาคตเต้บุญดำนี้อนาคตเต้หุ่นแสนนั่นคืออนาคตเต้เต้ในประเทศฝรั่งนั่งไงนั่นเนี่ยไอ้รุ่มเรียนติไปเชียร์ทั้งประเทศเนี่ยไอ้อันตรายเชียร์ในยมท้ายยมยีซอยกลอยไปอันตรายเชียร์ลงทุนมึงประเทศขมายรอบปอนเลี้ยนอันตรายเชียร์ที่เขาต้องดำเชียร์ติไปเชียร์ทั้งประเทศอันเนี่ยไอ้โยตะลุยโยจมวยเกมอารุ่มเรียนติไปเชียร์ทั้งประเทศจังยมบันนักยมเลือกยมเลือกพิมเลือกจังปัจจัยบอกเออขมายังไงบ้านต้องหุ่นใส่ใจยี่ใจยี่อันตรายจิตจริงยิ่งสมานะกับบ้านแน่แม้แต่กินเธอตามไปเตะไปทีชักอันตรายจิตบ้านกินเธอตามไปเตะไปทีชักอันตรายจังอนาคตต้องหุ่นใส่กี่ก้อยกี่ก้อยหายแต่บรังไงอนาคตต้องหุ่นใส่กี่กัดตัวในประเทศบรังไงกี่กัดตัวในนู่นเชียยังไงแม้อันนั้นพิมจังในยี่ในยูไงป่าแบบเออขมายังรักพิมยมโยมาแบบเพี้ยมุนนี่ยังไงยมโยมาแบบเพี้ยมาไปกิดดังวีตุนาตามตรงได้ปฏิฆมายังเมียน่ะกิจโปรเพียงเพย์ใบตะลานในตะกงป่าดิมานั่งไงอันนั้นก็ในเชียนอยู่ใบเล็กนี่มาตามยมกระเตอร์อันนั้นคือเจริญเล็กทักกอดชื่อทักกอดได้ตามการฝึกในขนมกาเกี่ยวกับหายได้มาแต่อาเทียนไปเจ้งอาเทียนไปเจ้งบนนี้นั่นในขนมกาเกี่ยวกับหายได้อาเทียนไปเจ้งมาไปเจ้าหน้าปอลเมียนนั่งปัดวิบตัวหับใจขนมวิบตัวหับใจขนมในขนมจูกระนาปะปะเชียจูเนี่ยจังหุ่นแซนนั่งหุ่นแซนบนนี้นั่งเกี่ยวพอดีกินกัดตัวนั่งไปเตะฝรั่งไอ้กี่ก็หางน้องมวยมันน้องมวยกี่ยอดกัดตัวนั่นไงบ้านหุ่นแซนสำลับขมายขนาดสำลับระทิปะเชียตะปะไตนะเหมือนพอมาด่าที่นั่นบอกว่าขมายยังจังนั่นนั่นเนี่ยอายุบีบอายุใบบ้านแต่บ้านเยอะบ้านแต่แดงเยอะคือมันหาจอร์นี่นั่งเนี่ยยี่ไอลวงตึกจัดเชียร์รอดไอเชียร์รอดเมียนตึกจัดเมียนสมาร์ตได้รังงอมแม่นเต้อันนี้ขยงการได้ขยงเพี้ยขยงเลือกปีฉบับอันตรายเชียร์เต้บ้า
นังกาได้ย่อมย่อมมาพิษมามาเวงแย่มาแต่เจ๊แกหายเตยทุกบ่ายหายเตยดำโป่งไงนั่งไงดนตรีจัดดนตรีอันนั้นนโยบายไงจังมันกี่ดังไงนโยบายกี่ดังได้คนแสนนั่นก็กี่ไปจับป่ะในขนมชนะปีบอลนั่นเพย์บุญนั่นมาไปกี่ดังกี่ดังไงกี่ดังนโยบายกี่ไปจับไอ้คนแสนเนี่ยกี่อันไอ้เมียนไอ้มอกรมกูซาหุ่นใจในมอสำลับขมายใส่ตังเจ็ดมอโยปฏิขมายถือกรมกูซาโยปเชียบรอดขมายถือจำนับมังจังสำลับสำลับจังจับดักกุกจับดักกุกเกมันประดอยอ้อยในคือใส่ตังเจ็ดเต้บ้าจังยมปราบไอหุ่นใจในนี่เปรียบเทียบโดยจิตใจเต้ดอกปีตลากาคีกัดตัวกิจเจนกาให้คือกีอ้อยบริอังโปนั่นก็หาจับให้กิจพอตี้บอบขมายยื่นน้องคลามปีปอนอภัยบุญเคยยาเคยปลอมเงินทำไมนั่งเคยเนี่ยหุ่นมันนายนั่งคอมต้องเลือกเอาเนี่ยหุ่นมันนี่เคยวิวเพย์วิวทำอะไรแต่บางคนมายังสตาร์บักยงไปเพี้ยคลิปเนี่ยบางคณะปะไปทีจนนั่งสตาร์บักคลิปนั่งเพย์ละมองเพย์ดาวอันนั้นคือเจียนเลยยังจังบนนี้อันเงินชื่อเงินไอเต้ก็มันดังบาเจียนเลยแผ่นกาสมงัดหรือมวยปรังกิก็หายตัวบ่าปรังกิก็หายแต่อาเฮียนไปเจ๊งก็โยเลยคือจะชื่อแต่โยบายบ่าโยบายกินได้ปราบทรังเนี่ยนั่งเล็กกี่ตีเล็กกี่บัดบังตีบ่าอันนั้นนั่งยมเรียกว่าบ่าวังจนนี่ไอ้ยมลือแต่กี่จอบรอแต่นำหนึ่งจอบอันยังใส่เต้นคือบนตันนี่อะไรบ่าวมาอย่างยมไอ้ยมไอ้มาตามดานยมไอ้ตามดานตรงนี้มวยบ้านอ่ะอะไรยังดังยังมายังดังบนนี้เด็กเป็ดในสกปรังเด็กเป็ดในประเทศฝรั่งบ่าตามกับนัดตามแต่ยังคิดนะบนนี้นักอัดบานมาจวนประเทศใหม่เตะโตนสำหรับมนุษย์เชื่อนะเตะโตนสำหรับอีสต์ปีละกาปอบ้านบนนี้นักอัดบานมาจวนประเทศใหม่ได้ในเด็กหนึ่งเด็กหนึ่งในเป็ดฝรั่งหนึ่งจังไปเตะโตนหนึ่งเรื่องนโยบายเตะโตนหนึ่งเรื่องกิจกรรมสำหรับมนุษย์บ้านอ่านจังบ้านนั้นมาแล้วก็นักสัมผัสเชื่อได้หมดสนามคลิปจอดนี้ก็เพย์อ่านนั้นการแม่ปลายมาทำปื้อก็เพย์บ่าแต่ในไอ้สร้างคือได้แต่ตัวใต้จังโกรยกิจอัดพอดีกิจอัดพอดีติดหุ่นแซนมอบเตี่ยมนายยันนะไอ้กูนะไอ้อาโก้นั่งเมียนเยอะใส่อาโก้เมานั่งตัวหมอบ้านนั่งปฏิเกียรติจุบบ้านเซนตะเกียรติรอตะบ้าเขาฉบับนึกไปชมมุกตอนนักการอันตรายจีนนั่งอาโก้นั่งเมียนใส่เชิดยี่ไหลไล่ไหลไล่ไล่ไล่แต่สังไงนั่งตัวเมียนใส่เชิดปะเชี่ยวรอดเบาปลากรมหุ่นเบาปลาปะเจี๊ยบรอดรอบปอนเนี่ยในแคดซิมเรียมเคยปะเจี๊ยบรอดปาตกรรมไหมนั่งไงบ่าอันนั้นจังอ่ะจังบ่าจังมาบางนายยังแคดดาวกิจก็หายคนใจนาทีละอะไรบนวันนี้ในปฏิบัติรังมวยแคดดาวกิจก็หายจังเข้มในเย่นี่แมนในยูไบอะในยังไทยแมนในตะโกนพูดในมอลพลังปฏิขมายจังสำหรับขมายอะไรมาอะไรบ้างจังดาวปีไปเรียกีดาวดาวปตอดหอมหุ่นปตอดหอมดาวปีปีไปเรียกได้กี่ทื่อคนแสนสีอะนั่งไงนั่งได้ขยมซาได้เยอะอยู่ด้วยคนแสนได้เนี่ยบ่บังไม่ยังไงอย่าเมื่อขยมเมาแบบเพี้ยยำในมือเตี้ยอันนี้ขยมยอมเมาแบบเพี้ยบ้านในขนมคาดอมนั่งตลาการกัดตัวฮีมุนเฮียงไปแตะตัวหุ่นแสนจังตลาการกิจเจงเดกาก็กัดไอ้การไอ้ฟ้านั่นคือกัดคือติดก็หอยกิจเจงเดกาตามจับไปบาดจำเมื่อดอกปีนั่งหุ่นแสนก็หายกิก็ตายตายหุ่นแสนในตุนนาการปีนี้บาดไปตลาการกิเจ้อะไรยังยังออกเปียต่อยังในยังออกเปียต่อแต่บอมบ์ขึ้นมาอย่างคลาคลาทางเขียงนั่งในยังเปลี่ยวเปลี่ยวจังฉน้ำเตยน้ำเตยน้ำเตยมวยจังไงบ่าอันเช่นคนแสนกอดดังใจลูกประเทศสามนาสีบ่าดังในตลาดกาประเทศอะไรบอกว่าทำไมยังดังระเบียบไม่เจตลาดกาประเทศฝรั่งนั่งไงปรองเจงดีกาจับคนแสนบันแต่คนแสนกอดเนยโชเชียไตในยุโรปไตรจังคนแสนกอดเนยเบียนอภัยเอกสิทธบ้านจังตลาดกาประเทศฝรั่งไงโปรเจกต์ดีกาประกาศจับคนแสน
บ้านใต้เทียนเทปใดลูกมากรองเทียนเทปใดประเทศฝรั่งกีธาคุณสายก่อนในเชียนอยู่รอนไตรก่อนในเมียนาเพย์ไอเกสต์จังฉบับอันตรายเชียดยังมันอาจเจงในกาประกาศจับคุณสายทีบ้านแต่อันนั้นให้ได้ขยมในใหญ่ยังท่าอะไรคุณสายเมียนอยู่รอนไตรนะคุณสายคนใส่อะไรเมียนอายุรันไตรไอ้คนใส่ก็เตยจะมีเจ้าไอ้ทุกไงไงนั่นก็เตยจะมีเจ้าป้ามีเจ้าพลัดมีเจ้าสำหรับมนุษย์มีเจ้าแบบพลังคิดอ่ะคนใส่นะคนใส่เตยจะมีเจ้าป้าทุกไงนั่นเมียนอภัยไอ้กษัตริย์นามกาเปียติดมาตีอำนาจไอ้คนมาไหนเลยจังคนใส่ก็ประชุมมุกไอ้ป้าประชุมมุกนั่งตลาดกาให้วิเลงเมียนอภัยไอ้กษัตริย์กาเปียก่อนเลยอ่ะจังคนใส่เกียร์พอเต้จังฉลามนั่งเกียร์จับครัวนั่งคุ